5 갈껀데 줌둥이 와 저기 임진강이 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 다 얼었죠 임진강이 다 얼었네 춥긴 춥나보다 자 이제 해가 넘어가고 있습니다 안녕 해야 금동아 가자 금동아 가자 또 가는건 또 무지하게 빨리 가요 특이하단 말이지 금동아 천천히 가 어 2부 찍어야 된다고 금동아 의리없는 새끼 저거는 또 갈 땐 무지하게 빨리 가요 저렇게 벌써 집에 가 있어요 저렇게 아우 이놈이 안갔네 어쩐일이야 어쩐일이야 저거 똥아 가자 그렇지 잘 뛰네 어디까지 갔었어 이리와 이리와 터치 한번 하고 가야지 이리와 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 호랑이 소리가 나네 또 가네 집으로 에이 의리없는 자식들 금동아 의리 없게 먼저 가면 어떡해 생긴건 의리있게 생겨가지고 생긴건 에이 에이 살도 오르고 근육도 오르고 이리와 네 집으로 돌아가라 야 어디갔니 야 야 이리와 너 한번 더 갔다 올래 더 놀다 와 저녁거리나 아 뿌듯해 아 뿌듯해 아 이거를 제가 이틀만에 이틀도 아니구나 아 뿌듯해 이제 아늑한 이제 아늑하게 앉아서 밥을 먹을 수가 있게 됐습니다 아 뿌듯해 금동아 눈 온다 들어가자 얼른 눈 오잖아 인마 그게 눈이라는 거야 얼른 들어와 야야 가자 요게 살살 피해요 또 잡으러 올까봐 야 눈 오는데 들어가자고 무섭죠 주인 아니면 만지겠어요 가을놈 그래 가사 물 먹어 어유 갑자기 왜 또 눈이 오냐 다녀왔어 더 놀아 더 놀아 더 놀아 더 놀아 너 뭘 먹니 그게 뭐야 아 개 껍데기 야야 먹지마 내가 짬뽕 먹다가 해물 껍데기에 버린 거를 또 먹어 새우인데 새우도 먹어 다 놀았어 다 놀았어 들어가 들어가 알았어 알았어 들어가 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 자 심바 심바 왔어 안 뛸 거야 들어갈 거야 이제 심바 심바 이리 와봐 어 야 내가 부엌 지은 거 좀 봐봐 얼마나 좋은가 심바 이거 좀 와서 구경 좀 해봐 이리 와 이리 와 너 이리 와 이리 와 더 뛸 거야 한 번 더 갔다 와 그럼 아 자랑 좀 하려 그랬는데 그 자식 그거 왔어 이거 좀 구경해 봐 너 들어가 볼래 이리 와 봐 야 이리 와 들어가 이리 와 봐 이리 와 봐 이리 와 갈 거야 들어갈 거야 이 자식이 이게 장난하나 눈 오는데 빨리빨리 다녀 들어가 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 심바 이리 와 들어와 심바 들어가자 들어가 아하 이 새끼 이거 진짜 심바 눈 온다고 일로 두어 어이 저거 어이 저거 저거 저기서 안 가요 이리 와 들어가자 눈바람 나 추워 얼른 오뎅에 소주나 한잔하게 얼른 너 들어와 아 아 다시 가고 아 또 아이 아이 바이러 나 차 유리 이슬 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 이리 와 어색 이슬 이슬